พี่น้อง ผู้ข้ามาแสดงความยินดีกับอีแม่ฉวีวรรณ ดำเนิน ศิลปินแห่งชาติสาขาหมอลำคนที่ 3 พร้อมกันกับคุณแม่นกน้อย อุไรพร ผู้บริหารวงเสียงอีสาน พี่น้องเอ๋ย ได้รับรางวัลคนดีของสังคม เนื่องในโอกาสครบรอบสถาปนา 25 ปี มหาวิทยาลัยนอร์ทกรุงเทพมหานคร มหาวิทยาลัยนอร์ทกรุงเทพ พี่น้องเอ๋ย ได้รับรางวัลคนดีของสังคม คนดีของสังคม โอกาสครบรอบ 25 ปีมหาลัยเพิ่น ผู้ได้รับรางวัลทั้งสิ้น 14 คน เป็นหน้าเป็นตานี่เนี่ย อันศิลปินหมอลำบ้านเฮาได้สองคนพี่น้อง ผู้ที่หนึ่งก็คืออีแม่ฉวีวรรณ ดำเนินนั่นละ หรือว่าอีแม่ฉวีวรรณ พันธุ พี่น้องเอ๋ย ผู้ที่สองก็คืออีแม่อุไร สิมหลวง หรืออีแม่นกน้อย อุไรพร โอ้ย เป็นเกียรติเป็นศรีของคนอีสานบ้านเฮาพี่น้องเอ๋ย ได้รับรางวัลอันทรงเกียรติ ให้เจ้าฮุ่งเฮืองเหลียงเหลี่ยม ให้เจ้าเจริญเจริญเด้อ อีแม่ทั้งสองเอ๋ย เป็นคนดีของสังคม ซอยกันรักษาประเพณีอีสาน วัฒนธรรมอีสานบ้านเฮา สืบฮอยตาว่าฮอยปู่ ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมมาบ่ให้เก่า ฮีตแต่กก คองแต่เก่า ฮีตผู้เฒ่าเฮานั่นให้รักษา รักษาหมอลำมูลมังอีสานบ้านเฮาไว้พี่น้องเอ๋ย สืบหมอลำไว้ซอยกันซั่นตั๋วเนาะ ให้ไปฮอดเส้นลูกเส้นหลาน เลือดอีสานบ่ทันสิ้น เสียงแคนเสียงพิณก็ต้องอยู่ ดอนปู่ตาบ่ทันม้าง เมืองอีสานบ่มีมื้อฮ้างว่ามาลาย ซอยกันรักษาหมอลำซอยกันเนี่ย อีแม่สองคนเนี่ยนะ เพิ่นเป็นคนดีของสังคม สาธุ อีแม่เอ๋ย ข้อยดีใจนำ ให้ซุมเจ้าเป็นกกโพธิ์ใหญ่กกไฮหนา ตุ้มลูกให้เป็นเหง้า ตุ้มเต้าให้เป็นโฮง โคงให้เป็นโคงไม้สัก หลักให้เป็นหลักไม้แก่น แป้นให้เป็นแป้นกะยูง มุงลูกมุงเต้า ให้อยู่ซุ่มกินเย็นไปโดนๆ เด้อ อยู่นำลูกนำเต้าไปโดนๆ เด้อ ให้พากันแข็งแรงแข็งแรงเด้อ เทิงอีแม่นกน้อย เทิงอีแม่ฉวีวรรณ ดำเนิน ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นลื่น อายุยืนฮอดร้อยจนสิ้นศาสนา ดีใจนำคุณแม่ทั้งสอง ทั้งคุณแม่ฉวีวรรณ ดำเนิน หรือคุณแม่ฉวีวรรณ พันธุ และคุณแม่นกน้อย อุไรพร พี่น้องเอ๋ย คุณแม่นกน้อย อุไรพร หรือว่าชื่อจริงคุณแม่คือคุณแม่อุไร สิมหลวง ดีใจนำหลายๆ เด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ